హికప్స్, వీటినే మనం సింగల్స్ అని కూడా అంటాము. ఇవి డయాఫ్రాగమ్ మజిల్ యొక్క కాంట్రాక్షన్స్. డయాఫ్రాగమ్ లంగ్స్ కింద భాగంలో గోపురం కింద ఉంటాయి. ఇవి ఊపిరి తీసుకోవడంలో ముఖ్య పాత్ర పోషిస్తాయి. డయాఫ్రాగమ్ మజిల్ కాంట్రాక్షన్ అయినప్పుడు వోకల్ కార్డ్స్ని క్లోజ్ చేస్తుంది. అప్పుడు హిక్ అనే సౌండ్ వస్తుంది. ఎక్కిళ్ళు గ్యాస్ట్రోఫాగల్ రిఫ్లెక్స్, నిమోనియా, కిడ్నీ డిజార్డర్స్, లివర్ డిసీజెస్, బ్రెయిన్ ట్యూమర్స్ లేదా స్ట్రోక్ ఉన్నప్పుడు వస్తాయి. అయినప్పటికీ ఇవి చాలా అరుదుగా వస్తాయి. ఫ్రేనిక్ నర్వ్ లేదా వేగస్ నర్వ్ని డయాఫ్రాగమ్ కంట్రోల్ చేస్తుంది. ఈ నర్వ్లో ఇరిటేషన్ లేదా ఇన్ఫ్లమేషన్ వచ్చినప్పుడు హికప్స్ వస్తాయి. ఇలాంటి వీడియోలు మరెన్నో చూడాలనుకుంటే ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్.